দেইন না, তাই কিতা কইতে চান, কিতা বুঝাইতে চান, কিতা বে? এ তুমি, কই বে তুমি? আই, আই। দেখো, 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 মাথা খারাপ অই যায়। অত চিল্লাও কেনে, অনো আও চা। আর অনো কেনে, আও, ফ্যানর তলে বইয়া চা খাইবা। কেন ফ্যানর তলে বইতাম? কোন ফ্যানর তলে বইতাম? কিতার লাগি ফ্যানর তলে বইতাম? সুনামিয়া বিয়া করার বাদে যেন বইন, দেখা যায় মুখর সামনে তোর মা, বুঝছস নি? সুনামিয়া তুমি প্রাইভেসি পাইলাম না। অইছে, ইলা মাতিও না, আম্মা হুনলে কষ্ট পাইবা। আর জানো তো, আম্মা আমরারে কিলা মায়া করইন। দেখছি তো কিলা মায়া করইন, এর লাগি তো এলাকাত আটা যায় না। এই এলাকার মানষে কয়, সুনামিয়ার বউ লগে হরিবিরি। ইয়াল্লা মাবুদ। দুরো, তুমি তে কিতা মাতো, হি? আমি তানর একমাত্র ফুরি। আমার কারণে তাইন অনো আইয়া রইন। না, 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 ইতা হোক আস্তা জীবন, কিন্তু বউ লইয়া রোমান্স করার একটু অধিকার আশা করেন না নি সুনামিয়ায়? এরে, তুমি ইতা কি জাত মাত মাতো, হি? তুমার হায়া শরম নাই নি? না, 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 আমি তো বউ বলতে তুমারে কইছি। মনে করো তুমি কান্দাত আইলায়, তুমার আতো ধরলাম। মনে করো একটা কামড় মারার চিন্তা করলাম, দেখা যায় বেটি আবার মুখর সামনে। ইয়াল্লা, আস্তে মাতো তে। আম্মা হুনবা, কিতা? আতো কামড় দিতায় নি? ধরো, দিলাও। হায় যে হায়, এমনে তো আর মারা যায় না। মনে করো ও তুমার আত আনলাম। বিস্কুট মনে করিয়া ডুবাইলাম, ডুবাইয়া কামড়। আয় সোনার মাই গো, আমার আঙ্গুল শেষ, আমার আঙ্গুল। ও সময় কিতা অইছে তো? হায় রে হায়, হায় রে হায়, হায় রে হায়, হায় রে। না, না। দুইটা টেকর মারো আমার মাথায়। ধর, ধর, ধর। চা, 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 চা। না, হোসেন, তুই চিন দিলে কিতা লাগি? কুন্তা অইছে না, কুন্তা অইছে না, আম্মা, কুন্তা অইছে না। আম্মা, তুমার আবার কিতা অইলো? তুমি ইনো কিতা লাগি আইলা? কিতা কইলে গো? তোর অত বড় সাহস, তুই জিজ্ঞাসা আমি ইনো আইলাম কিতা লাগি? আচ্ছা গো, রে বেটি, আমরা জামাই বউর মাঝখানো ফট করি আইয়া তুমি নাক ডুবাই দেও কেনে, বুঝলাম না। ভাইসাব, হ্যাঁ? উদানে না মাদানে ইতা কিতা লাগাইছো বা? না ভাবিরে সকাল কুটায় মারিছো লাত চাইরটা? হ্যাঁ? ও ফুতরা বেটা, কিতা কইতা চাইরে বা? আম্মা, ইলা মাতো কেনে গো? তাইন তো আমারে মারছইন না। কিতা গো ভাবি? তাইলে চিক মারার কারণ কিতা, হি? তাইলে এমনে চিক মারছো, ইখান তো কইলে অই যায়, বেটি ঠান্ডা অই যায়। হায় রে বা মনা, ইনো বেটির কারণ সম্বন্ধে কিতা কইতাম বে? তোরে কতদিন কইছি না নি? ই বেটির হায়া শরম বলতে কিন্তা নাই। ও হুনছস নি গো সুমি? ও লইয়া 1350 বার তোর জামাইয়ে হারলো কইয়া, আমার হায়া শরম নাই, আমার কিতা মান ইজ্জত নাই নি বেটি? হিসাব তো গো মাইমা, ওই যে টিকু রাখিলছি। ও গো, তুমার জামাই যে লিওন মন্তাজ, এখনো বাঁচিয়া আছে, বুঝছো? আমরার তালই সাব। তান কাছে কিতা তুমার যাইতে মন চায় না নি? ও যে ইয়া পড়ি রইলা আর গো তুমি আমরার বাড়ি। ও ফুতরা বেটা, কিতা কইতা চাইরে বা? আমি কিতা তুমার কাছে বুঝা অই গেছি কিনি? না, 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 না। বুঝা অইতো না গো মাই, বুঝছো নি? একবারে বেয়াই অই গেছে, ফুড়ি আর দামান্দর মাঝে কিতা কয়, হকলতা তুমারে কওয়া লাগে। তে কইতায় না নি বেটা, আমার একমাত্র ফুড়ির সুখ দুঃখ কিতা আমি দেখতাম না নি? মনাই রে বা, মনাই একবার তা বেটিরে বুঝানির চেষ্টা কর। আমরার জামাই বউর মাঝে একটা প্রাইভেট মানে পার্সোনাল বিষয়টা থাকার একটা সুযোগ দিতে হবে, ঠিক আছে? বেটিরে এদিকে আনতাম বুঝছি। কই? ইয়া আল্লাহ, ওই যে মুখখানটা বন্ধ করে, ইলা মাতরা কেনে আম্মার লগে? আচ্ছা, আমি আম্মারে বুঝাই। ও, বুঝি, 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 বুঝি। ভাবি রে গো, তুমি আর দুসরা কালাম ছাড়িও না, তুমার মুখখানটা বন্ধ করো, মুখখানটা বন্ধ করো। ওগো মা, ওই বিয়া শাদি তো তুমিও করছো না নি গো, কও চাই। এ বেটা, ইতা কি জাত মাত মাতস? আমি যদি বিয়া না করি, তে আমার ফুড়ি আইলো কই থাকিয়া, হ্যাঁ? না, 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 আমার ভাই ওখানে বুঝাইতো চার, মানে বিয়ার বাদে আমার হউরর লগে রোমান্স বলতে ভালোবাসা, বাসাবাসি আছে না নি, বেটি, ইতা করছো না নি? দোয়াই আল্লাহর, এক অবস্থা লাগাইছো তুমি, মুখখানটা বন্ধ করো না, আল্লাহর দোয়াই তুমার। ভাবি, কুনু লাভ নাই, ঘুরি ফিরি বটর তল। ওগো মা, ওই হুনো, তুমি ও যে আইয়া আমরার বাড়িত যে পড়ি রইলা আর কি, বুঝছো নি? আমরার রাস্তাঘাটে আমারে ভাইসাবরে মানষে চলায়, উঠিয়া কয়, "কিতা বা সুনামিয়া ভাই, কিতা রে বা মনাই, তুমার ভাইয়ে যে বিয়া করলা লগে কিতা হরি ফিরি নি?" হি? আমরা তো বাঁচতে অইবো, বাঁচতে অইলে তো মান ইজ্জত লইয়া বাঁচতাম গো। কিতা? কিতা বেটা ফুটতা বেটা কইলা তুমি? আমি বাঁচলে তো অত বড় অপমান, ও সুমি, আমার অত বড় অপমান আমি কেমনে সহ্য করতাম গো ভাই? আম্মা, তুমি কান্দিও না গো, ইনো কিচ্ছু অইছে না। তাইন ঢং করি আমার আঙ্গুলে একটা কামড় মারছইন, আর কিচ্ছু নায়। ও দিলে, দিলে যে টাটা লইয়া। ই কিতা কস বেটি? তোর আতো কামড় মারছইন? আমার লাগি তো তোরে মারতে পারইন না, এর লাগি লাগি গেছইন তোর আত পাও কামড়ানিত, বুঝছস নি কান? এ দেখো, জি, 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 আমি আঙ্গুলর মাঝে কি জাত কামড় মারছি, ও তাড়াতাড়ি জিকাও। লাখ লাখ মানুষ সাক্ষী, বুঝছো নি? আর যদি কুনু বাড়াবাড়ি যাও, তে আমি অ্যাকশনে যাইমু গি। হুনলে নি বেটি? তোর জামাই আমারে মারার হুমকি দের। ওই তো, আর হুনো, তুমার সাহস তো না, হি? আমার সামনে বইয়া আমার মারে তুমি কুদাইরায়, মারার থ্রেট দিরায়, কিতা? কিতা গো, ভাবি বাদি, লুক মি। আমার ভাইসাবে তো তুমারে লইয়া সংসার কররা, বুঝছো? তুমার মাঝে আইয়া পড়ি রইছইন খাল চামড়া ছাড়িয়া, বুঝছো নি? আমার ভাইসাবে তো দেখি সহ্য করা। যুদি ভাইসাবর জাগাত আমি অইতাম, তাইলে ওয়ান, টু, থ্রি, এক, দুই, তিন তালাক, বুঝছো? তুমারে রাখলাম না, মা বুনি বিদায়। ওটার লাগি ভাইসাবর বউও নাই। ওই দিলাম, জানোর উপরে উঠিয়া দিলাম, বুঝছো নি? বিয়া করলাম সুন্দরী বউ দেখিয়া, অখন দেখি বউর লগে হরি বিরি। ইটা তো কাবিনো লেখা আছিল না বে। ছি, এরে, তুমার মুখখান থাকিতে বন্ধ করবায় নি? তুমি কিন্তু বেজালটা বাড়াইরায়। ও ভাবি, আমার ভাইসাবে বেজাল না বাড়াইয়া কুনু উপায় আছে নি? ওগো, আমার ভাইসাবে তুমি সুন্দর ফুড়িরে বিয়া করলা কেনে? কত শখ আউলাদ তানর, বুঝছো নি? খালি বিয়া করতে তুমি চাইরটা ভাত রান্ধিয়া দিতায়, আর কিছু লাগে না তানর? এই বেটাই, বেসবুরর ঘরো বেসবুর অকল। কুন জিনিসটা আমার ফুড়িয়ে দের না, কছাইন দেখি আমারে? ছি, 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 বেটি। মুখ বন্ধ করো। এমন নাই। বেটারে কইয়া বেটার বউরে অন থাকি নিতো। নাইলে আমি বেটার ফুড়ি ছাড়ি দিমু। ও কইয়া মাথা কাম করে না। বেটি। হ্যাঁ? তুমি ইতা কিতা মাতো? পাগল অই গেছো নি? দূর বেটি, তুইও তো চিন্তা করছ না, তোর বয়স আর কিতা অইছে? আরো 4-5 বার বিয়া করা দিব, ঘরো আয় বেটি, ঘরো আয়। আম্মা, ইতা কিতা মাতরা? আম্মা। দেখেন, দেখেন, এই তুই খালি দেখলে 100 যা, যা, 100 যা, 100 যা। ইবাদি কি আর মাইর করি না, আমি যাইরাম 100। আমি 100 যাইরাম, বুঝলি? যা, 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 যা। আমি যাইরাম। যা, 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 কি আইয়া। মন তাতে লই যাইরাম নি। আইয়া, হাত তুই যাত্রা করে রে। কিতা লাগি যাত্রা? কি, দেখো, চাইবাজি না। যা। প্রাণ বন্ধু আর কার ঘরে রে, পাড়ার লোক বন্ধুয়া বিরহে আমার জ্বালা পুরা। জানে আর জানে না। ঘরো কুনু কিচ্ছু অইয়ারলে বাইরে ভাই, তুমি বিয়া করছো, জানি মনে হয় 100। ও বা, মুরব্বি না খারাপ আছে? হ্যাঁ? বা আছে। ও বেটা, আমি সম্পর্কে তোর তা লইবে, মুরব্বি না, একটু সুন্দর করি মাথা সালাম দে আগে। হায় রে বাবা রে পুতরে, তুমি আমার তালই অস্বীকার করছো। ই নাউমার এখান দৌড়িলা এখানে, বিষয় কি? না, না, ওবা গান গাইয়া গাইয়া আইরাম, বুঝছস নি? নাউমার লাখান ওলা কুত্তায় ওলা মারছে, এক শিক ফাল মারি দৌড়ি বারইছি, আমার বুঝা গেছে লঙ্গির তলে আইয়া হামাই গেছে। দূর বেটা। ওবা, কইলে তো বেজার অইযিবে, কিন্তু না কইয়া পারলাম না। বিষয় অইছে গিয়া, তুমি মানুষ নে এলিয়নর বাচ্চা বিজাংরা কই? মানে? রাস্তাঘাটে বেইজ্জত করি একবারে দইলিবি। ইতা কিতা লাগাইলে রে বাবা? ফুত কছাইন আমারে একটু বুঝাইয়া, তার বাদে তো তোর তালই কইলাম, এক জরার তো সম্মান দিলে না আমারে, বিয়াদবর লাখান মাতরে। এ বেটা, এই বিয়াদবি অখন করিলিমু। অজরর বাচ্চা কান ভরিয়া খুলিয়া রাখ। তোর ফুড়ি আমার ভাই সুনামিয়ায় বিয়া করছে। এর মানে এই না যে তোর বউ বিয়া করছে। তুমার ফুড়ির লগে যে তুমার বউ যে দিয়া দিলাইলা free talk time, free service, হি? কুনু কিচ্ছু অইয়ারলে তুমার বউ জানি, কুনু কিচ্ছু অইয়ারলে তুমার বউ জানি, ই কেনে বা, হি? তুমার বউর কিতা খাল চামড়া নাই? তুমার কিতা বিবেক বিবেক নাই, হি? এ রে দামান্দর ভাই পুতরা, লাগাম ছাড়া মাত মাতিস না। আমার এক বউ যেলা এক ফুড়ি অলা, বুঝছস নি? ফুড়িগু বিয়া দিছি অইলে অত বছর আমরার ঘরো আছিল, লালন পালন করিয়া বড় করছি। অখন যেহেতু ফুড়ি বিয়া দিছি, মায়ে হয়তো কিবা মায়া সহ্য করতো পারে না, এর লাগি রইন সমস্যা আবার কিতা রে? ও আচ্ছা, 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 আচ্ছা। যা বুঝার বুঝিছি হুনো। কুত্তার লেঙ্গুর গিদি মাঞ্জিলে সুজা অয় না যেমন, তেমন অইগেছে তুমাতানোর অবস্থা, বুঝছো নি? তুমাতানোর অবস্থা তেমন অইগেছে। তুমাতানোর গিদি যুদি নলা যুদি মাঞ্জে সুনামিয়ায়, তারপরে তুমার বউ আইবো যে আইবো, খালফড়া কুত্তি রেখা। ও বা, হুনো। তুমাতানোর কিতা শরম হায়া নাই রে? তুমাতানোর ফুড়িয়ে ফাদ এগু মারি দিলে, তুমিতাইন যাওগি। হুনো, অন আমার ভাই সুনামিয়া উঠিয়া কইছে, তুমারে কানো ধরিয়া লইয়া যাইতা। গিয়ারলে ইনো দেবা কুন কেসকো মারে, কুন মান সম্মান লইয়া তুমিতাইন আইবায় আমার বাড়ি থাকি, আমি পুরা জানতাম। পুতরা বেটা, আমারে হাছাউ কিতা দামান্দর গেছে লইয়া যাইতায় নি? জীবনেও না, ই বেবাটার সামনে আমি জীবনেও যাইতাম না। তুমার গেছে কিছু না মানষর সুরত আছে, ইগুর গেছে মানষর কুনু সুরতও নাই। বেকামা অইলে ফুড়ি দিলাইছি দামান তো ফালাইতাম পারতাম না, অইলে সামনে মন্তাজ আলী পারতাম না। আচ্ছা, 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 ঠিক আছে, তুমি যদি সামনে না যাও, তাইলে আমার ভাই সুনামিয়া উঠিয়া কইয়া দিছে, আমি মন্তাজ আলীর ফুড়িরে ছাড়ি দিমু তালাক দিয়া, আর নাইলে মন্তাজ আলীরে লইয়া চুপে চাপে আমার কাছে। ই কিতা কস বেটা, ছাড়ি দিবো? হয়। দেখি আয় চাইন আমারে লইয়া আয়। তাইলে চলো। আইজ গিয়া আমার বাতেশারে উদ্ধার করমু। কিতা কইলা উদ্ধার করতায়? ইখানে কিতা তুমার বাতেশারে কিতা আমরা বন্দি করি থইছি নি? তুমার বাতেশারে কিতা বন্দি করি থইছি নি? তুমি যে গিয়া উদ্ধার করতায়, কও চাই। ওই, ওই, ইখান তুমি যতউ কও, আমি গিয়া উদ্ধার করমু। এরে হুনো, কিতা? হুনো, আসলে আমি যে কই নাই, তুমি তো ফেফড়া কুত্তার এখান। কিতা? ফেফড়া কুত্তার এখান, তুমার তো মান সম্মান নাই, বুঝছো নি? তুমার যদি মান সম্মান যদি থাকতো, তাইলে তুমার বউ মিয়া 2 দিন বাদে বাদে ফুড়ির বাড়ি কেনে আয়? পুতরা বেটা, হ্যাঁ? বিরাট আকারে মাইন্ড করলাম, বিরাট আকারে। আর কিতা মানষে ফুড়িন বিয়া দিছইন না? ফুড়ি যাচিয়া দিলাইছি। আর কিতা ফুড়িন মানষে বিয়া দিছইন? যাচিয়া দিলাইছি। এরে লম্বা মাত মাত। চয়েস করি আনছি। এরে, 17 কার্টন মিষ্টি লইয়া তালই সাব, তুমার লগে অখন আমার মাইর লাগি যিবো। 17 কার্টন। তুমার লগে আমার মাইর লাগি যিবো। লম্বা মাত মাতছো। 17 কার্টন। তুমার তানোর ফুড়ি বিয়া দিছো, 2 দিন যায় না, তুমার তানোর, তুমার বউ যায়গি, 2 দিন যায় না, তুমার বউ যায়গি। ইটা কেনে বা? ইটা কেনে বা? উচিত কান হুন, 17 কার্টন মিষ্টির কথা আছিল। চাইর কার্টন খালি, 10 কার্টন। ওই, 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 আমরা 50 জন মানুষরে খাওয়াইয়া দিতে পারছো না, 50 জন মানুষরে খাওয়াইয়া দিতে পারছো না। লম্বা লম্বা মাত মাত না। চাইর কার্টন খালি। আমরা কইছি 100 কইরা তুমি 50 জন খাওয়াইয়া দিতে পারছো না। লম্বা মাত মাত না। এ, কই, কই, কই বাবা, যাই। দেখো যাই, ও তো তোমার আজকে বারোই আনলে, এই একটা ডিসিশনে যাইমগি। ও, হয়তো মা ফুড়ির এক লগে তালাক। কিতা অইছে? ডাকছো নি? দেখছেন? আপনারা দেখছেন নি না, না চোখ মুজা দেখলা? ওই যে করা ডাকলাম বউরে, আইতন হরি, বউর লগে হরি, হরি বিড়ি। সুনা মিয়া, কিতা কইতে চাইরায়? হ্যাঁ? না, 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 কইতাম চাইরাম না, দেখাইতাম চাইরাম, তোরা জবর করে আমার ভাই গই, বুঝলি? মনে যায় না কেন? কিতা দেখাইতায় তুমি, হি? আর মনাই ভাই কই গেলা? হি? আপাতত আমার ভাই গেছে তোমার বাপ মন্তাজ আলীরে আনাত। ইখানে যদি দেখা যায় মুখে তালাক হয় না, তে দরকার লাগে আমি পরবর্তীতে হাজিরে আনমু। এর বাদেও যদি হয় না, বুঝলি? তে আমরা কোর্টে যাইমু, গিয়া হচ্ছে নিচে নিন্দারে খালি তালাক দিলাইমু। তালাক? হাছাউ তুমি তালাক দিলাইতায় নি বেটা? খালি তালাক নায় বেটি, তালাকর জোর সুদ্ধা তুলিয়া ফালাই দিমু। ও দামান বেটা, এ কিতা অইছে রে পুত? তুমারে নয়া করি কওয়া লাগবো না কিতা বেটা, নয়া করি কওয়ার কুন্তা নাই বাজান, বুঝছো নি? যে বেটি ফুড়িরে বিয়া দিয়া ফুড়ির বাড়ি একটা জীবন থাকবে। তারে আর কিতা কওয়ার আছে, সুনা মিয়ার? এরে, মুখ বন্ধ। আমার সামনে আমার আব্বারে তুমি একটু অপমান করবায় না। ইয়া, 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 ইয়া। কিতা কইলি? আরে, মন্তাজ আলীরে নি? তান কিতা মান সম্মান আছে নি? আস্তা দিন বেটা লাউডার এখান চক্কর দে পথে পথে। এ মনাই, মুখ সামলে মাত। ইখান আমার ফুড়ির সংসার, তুই মাতরা কিগুরে? কিতা? লিমিট করস। সুনা মিয়া এই মুহূর্তে অ্যাকশনে যাইবা, বুঝলি? মারতা না কিতা বেটা, খালি তো অখান তো বাকি রাখছো রে পুত। এ মনাই, এখন অন্য কাটে যে ই বেটায় ফুট ডাকে কিতা বে? মান সম্মান, আচরণ সবটা কিতা দই যাইছে নি? হারামজাদা। চুপ করো। বেশি বাড়াবাড়ি করিলি রে। মনাই, তিন পয়সার বাঞ্জা থেকে কুদাম দিলাই করে, 100 তো গেলেন না। ভাইসাব, আমি অ্যাকশনে গিয়া কুনু লাভ নাই। যেহেতু তুমার বউ তুমিউ শুরু করো, এরে, ডরাইও না। আমি তো তুমার ভাই, খাড়া আছি নি তুমার গেলা। কিতা শুরু করতো? আমার ফুড়িরে তালাক দিতো নি? দেখ তার বাপর ঘর অইলে তালাক। যাচ্ছে খারাপ হয়ে যাবে। এক তালাক। ও সুনা মিয়া, তোর আল্লাহর দোয়াই। দুই তালাক। এরে, তুমি দেখি জামা তো। এই, তিন তালাক। বালা, বালা অইছে। আর কুনু চিন্তা নাই গো মাই। তোরে আমার মনর মতো ফুয়া দেখি অখন বিয়া দিমু, শান্তি। চুপ। সব নষ্টর মূল অইলে তুই। তুই জানোস, আইজ তোর সর্দারির কারণে ফুড়ির কত বড় সর্বনাশ করছস তুই। এ দেখো, না, না, নাটক তো শেষ না রে বাবু, জানি। তুমি তাইন ঘর ফুসিয়া হলে আমার বাড়ি থাকি বারোইয়া গিয়া নাই নি, নাটক শেষ করো। আমি তালাকনামা সময় মতো পাঠাই দিমু। এরে, তুমি কিলা আমারে অত ঠান্ডা মাথায় তালাক দিলাইলায়? হ্যাঁ? তোর মার কারণে, বুঝলি? তোর মায় ফুড়িরে বিয়া দিয়া ফুড়ির উপরে থাকি জোরদারি করাইতেও পারে না, বেটে বেটিরে খুব চালাক মনে করে, জানি? বাবারে, অনেক বুঝাইছি তোর হরিরে, বুঝছস নি? অলাউ কইছে, অখন তোর ফুড়ির সংসার অইছে, তাইরে তাই সংসারটা বুঝাইতে দে, অইলে তাই মানতে রাজি অয় না। এরে, আমার যুক্তিত পড়ি আমি ভুল করিলাইছি, আমারে মাফ করি দিলাও। মনাই, অ্যাকশন তো অই গেছে, বুঝছো নি? এখন যদি ভুল করিয়া মাফ চায়, মাফ গুণ অইবো না, এরকম না। আমি সুনা মিয়ার ঘর থাকি তোমার রিজা উঠি গেছে, বুঝছো নি? ও পুত, আল্লাহর ওয়াস্তে আমারে মাফ করি দেও রে বা। আমি নানি বেশি চালাকি আর সর্দারি করাত গিয়া আমার ফুড়ির লাইফটা নষ্ট করিলাইছি। মাই গো, গাই গাড়াউনিত পড়ি গেছে, আর কুনু সুযোগ নাই। ভাবিরে কও বালায় বালায়, যেহেতু ছাড়াছাড়ি অই গেছে, তান কাপড় চোপড় লইয়া আগলো সরি বাড়ি যাইতা। এই যে হুন, যা নিতে যা, আমার কুনু সমস্যা নাই, লইয়া থাকি, বুঝছো নি? তালাকনামা আর কাবিনর পয়সা সময় মতো পাইলিবে, কুনু সমস্যা নাই। ও পুত, ইগুর কুনু সমাধান নাই নি বেটা? না রে বাবা, ইনো কুনু সমাধান নাই। সমাধান তো আমি নিজেও করিলাম তালাক দিয়া। তবে একটা সমাধান আপনারারে কইয়া যাই, বুঝছো নি? ও, হকল ফুড়ির বাড়িত গিয়া যদি সর্দারি দেখাও না নি, তে সুনা মিয়া কল একটা চলি দিবা।